హాయ్ అండి. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజైతే చాలా రోజుల తర్వాత నేను వ్లాగ్ చేయబోతున్నాననమాట. ఈరోజు నాగుల చవితికి మా ఇంట్లో నేను చేసుకునే వంటకాల దగ్గర నుంచి, పూజా విధానం దగ్గర నుంచి, పుట్టక పెట్టుకునే విధానం దగ్గర నుంచి అన్నీ చూపించబోతున్నాను ఈ వీడియోలో. మీకందరికీ ఈ వీడియో నచ్చుతుంది. నచ్చినట్లయితే తప్పకుండా లైక్ చేసి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దండి. ఓకేనా? నేనైతే ముందు రోజు నందివర్ధనం పూలను ఈ విధంగా పూలు అలంకరించుకున్న తర్వాత దేవుడి పటాలన్నీ తీసేసేసి క్లీన్ చేసుకుంటున్నాను మొత్తము. ఈ విధంగా మొత్తం గోడకు కొంచెం నల్లగా ఉంది, అందువల్ల గుడ్డతోటి నీట్గా తుడుచుకునేస్తున్నాను. మనం ప్రతిసారి రంగులు కొట్టుకోవాలంటే కొట్టుకోలేం కాబట్టి గుడ్డతోటి నీట్గా తుడుచుకున్నాను అనమాట. తరువాత దేవుడి పటాలను కూడా నీట్గా తుడిచేసేసుకొని పక్కన పెట్టుకొని వీటన్నింటికి బొట్లు పెట్టేసేసుకుంటున్నాను. బొట్టు పెట్టేసుకునే దానికని ఈ పటాలకు తుడిచిపెట్టుకొని ఆరబెట్టుకోవాలి కదా. తర్వాత నేను దేవుడి సామాన్లన్నీ ఒక బౌల్లోకి వేసేసుకొని, నేను రెండు వస్తువులు వాడతానండి. అలాగే ఒక దబర్ నిండా నీళ్లు తీసుకున్నాను, నిమ్మకాయ అలాగే సబీనా పౌడర్ మాత్రం వేసేసి నేను క్లీన్ చేసుకుంటాను. నేను ఇంకా ఏమి వాడనండి. ఈ రెండే చాలా బాగా నీట్గా వస్తాయి, మీరు చూస్తున్నారు కదా ఈ వీడియోలో. తర్వాత దేవుడి పటాలన్నీ బాగా ఆరిపోయాయి. ఇప్పుడు నేను బొట్లు పెట్టుకుంటున్నాను. బొట్లు అన్నీ పెట్టుకున్న తర్వాత మొత్తం అన్నింటికి ఈ చీలలకు పెట్టేసేసుకుంటున్నానండి. మాకు నాగుల చవితికి పుట్టకు పెట్టుకునే అలవాటు ఉందన్నమాట. కొంతమంది వినాయక చవితికి పెట్టుకుంటారు, కొంతమంది నాగుల చవితికి పెట్టుకుంటారు. మాకు నాగుల చవితికి 4 వారాలు వస్తాయి కాబట్టి ఈ 4 వారాల్లో ఎప్పుడైనా పెట్టుకోవచ్చు. నాకైతే 2వ వారం కుదిరిందనమాట. ఈ 2వ వారం కుదిరింది కాబట్టి నేను చేసుకుంటున్నాను. మన ఇంట్లో ఆడవాళ్ళం కాబట్టి అన్నీ చూసుకొని చేసుకోవాలి కదా. కాబట్టి అన్నీ నాకు వీలు కుదిరిన రోజు నేను చేసుకున్నాను అనమాట 2వ వారము. ఈ విధంగా దేవుడి పటాలన్నింటినీ అమర్చేసేసుకుంటున్నాను. అమర్చేసేసుకొని ముందుగా నేను కడిగి పెట్టుకున్న దేవుడి సామాన్లు ఉన్నాయి కదా, వాటిలను కూడా మొత్తం బొట్లు పెట్టేసేసుకొని అన్నింటినీ ఈ విధంగా నేను వీడియోలో చూపించిన విధంగా పేర్చుకుంటున్నానండి. ప్లీజ్ అండి, వీడియోస్ అన్నీ చూడండి, బాగుంటాయి. మీరు ఆదరిస్తేనే కదా నేను మరిన్ని వీడియోస్ చేసేదానికి వీలవుతుంది. ఏమంటారు? ఓకేనా? ఇదే వీడియో ఇంకా ఈ వీడియోని మంచిగా ఆదరించినట్లయితే నేను ఇంకా వరలక్ష్మి వ్రతం కూడా చేసుకున్నాను అదే రోజే. నేను షార్ట్స్లో కూడా పెట్టి ఉన్నాను అనమాట, మీరు కావాలంటే చూడొచ్చు. నేను సింపుల్గా అలంకరించుకున్నాను. మా ఇంట్లో మేము ఎట్లా చేసుకుంటామో నేను అదే విధంగా అలంకరించుకున్నానండి. మేమైతే నాగుల చవితికి ఏ విధంగా చేసుకుంటానో ఈ వీడియోలో చూపిస్తున్నాను. ఈ విధంగా మొత్తం అన్నీ బేట్ చేసేసుకుంటున్నానండి. నా ఛానల్లో అయితే కుచ్చులకు సంబంధించి ఇంకా వంటలకు సంబంధించి మంచి మంచి వీడియోస్ ఉన్నాయి. మీరు చూస్తేనే కదా మీ అందరికీ తెలుస్తుంది. నేను తర్వాత ఈ బండ మీద కాస్త ముగ్గు వేసేసుకొని దేవుని బొమ్మలు ఉన్నాయి కదా, ప్రతిమలు, అవన్నీ బేర్ చేసేసుకుంటున్నాను. చూడండి, ఈ విధంగా నీట్గా ముగ్గు పెట్టేసేసుకొని నేను చేసుకుంటున్నాను అన్నమాట. ఏం ప్రసాదాలు చేశాను, ఏమేం వంటలు చేశాను, ఇవన్నీ కూడా నేను ఈ వీడియోలో చూపించబోతున్నాను. మీరు ఎవరికన్నా ఆనవాయితీ ఉన్నట్లయితే మీరు ఇలాగే చేసుకుంటారా అనేది నాకు కమెంట్ చేయడం మాత్రం మర్చిపోవద్దండి. ఓకేనా? చాలా బాగుంటుంది, వీడియో ఎండ్ వరకు చూడండి. మంచి మంచి వీడియోస్ ఇంకా ముందుకు రావాలంటే మీరు ఆదరిస్తేనే నేను మంచి మంచి వీడియోస్ పెట్టగలుగుతాను. కుకింగ్ వీడియోలే కాకుండా వ్లాగ్స్ కూడా చేయాలనుకుంటున్నాను. మీ అందరి సపోర్ట్ నాకు ఉంటుందనే అనుకుంటున్నానండి. ఓకేనా? మీరందరూ నాకు మంచిగా సపోర్ట్ చేస్తారనే అనుకుంటున్నారు. మీరందరూ మంచివాళ్ళు కదండి, ఖచ్చితంగా సపోర్ట్ చేస్తారు నాకు. మీరు తప్పకుండా సపోర్ట్ చేస్తారనే అనుకుంటున్నాను. ఏమంటారు? ఈ వీడియో మీకు అందరికీ నచ్చినట్లయితే తప్పకుండా లైక్ చేయడం మాత్రం మర్చిపోదండి. అలాగే మరికొంతమందికి ఈ వీడియోను ఫార్వర్డ్ చేయండి. ఓకేనా? సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోదండి. నేనైతే వేడివేడిగా అప్పుడప్పుడే అన్నం చేసేసాను. అన్నం చేసేసి ఉల్లగడ్డ తాలింపు కూడా చేసేసి పప్పు చేశాను అనమాట. ఇవి చూపిస్తున్నాను మీకు. చూపించేసి మొత్తము మా ఇంట్లో కొంచెము మబ్బుగా ఉంటుందండి, ఏమనుకోదు, కాస్త లైటింగ్ తక్కువ. తర్వాత నూగు పిండి ఇవన్నీ మనం చేసుకోవాలి కదా, అవి చూపిస్తున్నాను చూడండి. నేను బెల్లాన్ని ఒక ముద్ద తీసుకొని దాన్ని బాగా పగలగొట్టుకొనేసి నానబెట్టుకొని పక్కన పెట్టుకుంటున్నాను. ఇది కరిగేంత వరకు మనం పక్కన పెట్టేసుకోవాలి. తర్వాత నేను ఇంకొంచెం బెల్లం తీసుకొని దాన్ని కూడా ఒక పగలగొట్టుకొని ఒక మిక్సీ గిన్నె పక్కన పెట్టుకున్నానండి. ఇందులోకి మనము ఖచ్చితంగా నువ్వులు లడ్డు చేసుకోవాలి. నువ్వులుంటలు అంటాం మేము. ఆ నువ్వులుంటలు ఖచ్చితంగా మనం చేసి దేవుడి దగ్గర పెట్టాలి. నూగు జిమిలి అంటామండి, నువ్వులుంట కూడా కాదు, నూగు జిమిలి అంటాము.
ఈ నూగు జిమిలి తయారు చేసుకోవడానికి ముందు రోజే నేను నువ్వులను బాగా కడిగేసేసి ఎండలో బాగా ఆరబెట్టేసేసుకుంటే మనకు బాగా ఎండిపోతుంది అన్నమాట నువ్వులు అనేటివి. అప్పుడు మనం మిక్సీ పట్టుకున్నప్పుడు ముద్ద ముద్ద అయిపోకుండా ఈ విధంగా బాగా నీట్గా వస్తుంది. ముందుగా నువ్వులను వేసేసేసి మిక్సీకి బాగా మెత్తగా గ్రైండ్ చేసుకున్న తర్వాత బెల్లం కూడా వేసేసి తగినంత మిక్సీ పట్టుకోవాలి. ఈ విధంగా తయారవుతుంది లాస్ట్కు. అంతా మొత్తం నువ్వులన్నింటినీ మనకు ఎంతవరకు కావాలనో, అంటే కొంతమందికి ప్రసాదం మనం పెడతాం కదా, మేమైతే దార పొడుగున ఎవరు కనిపిస్తే ముసలి కానీ పెద్ద పిల్లల వాళ్ళు కానీ పెద్దలు కానీ ముసలి వాళ్ళు కానీ ఎవరికైనా అందరికీ ఇస్తామండి. ఈ విధంగా ముద్దలు చేసుకోవాలి. కొంచెం నేను పక్కన నానబెట్టుకున్నాను కదా బెల్లము, ఆ నీళ్లు వేసుకొని చిన్న చిన్న ముద్దలుగా చేసుకొని పెట్టుకుంటున్నాను. రౌండ్గా ఏం అవసరం లేదు. నేనైతే ఎప్పుడు ఇదే విధంగానే చేసుకుంటాను, చేత్తో ముద్దలాగా చేసుకుంటాను. తర్వాత బియ్యంను కూడా నానబెట్టుకున్నానండి ఒక గంట సేపు ముందర. దీన్ని వడేసుకొని పెట్టుకున్న తర్వాత మిక్సీకి వేసేసుకొని ఈ విధంగా జల్లి పట్టుకొని మెత్తగా అయ్యేంత వరకు దాన్ని జల్లి పెట్టేసుకొనేసి మళ్ళా మనం మిక్సీ కొట్టుకోవాలి. ఇప్పుడు నేను మొత్తం మిక్సీ కొట్టేసేసుకొని కొన్ని బియ్యం పక్కన పెట్టేసుకున్నానండి. తర్వాత ముందుగా మనము బెల్లం నానబెట్టి పెట్టుకున్నాం కదా నీళ్ళల్లో, దాన్ని వడగట్టుకొని ఏదైనా పీచు ఉంటుంది, రాళ్ళు పీచు అవి ఉంటాయి కాబట్టి దాన్ని వడగట్టేసుకునేసి ముద్దలాగా తయారు చేసేసుకోవాలి. ఎక్కువ వేయకూడదండి, ఎక్కువ వేసినామంటే జారు అయిపోతుంది. ఈ విధంగా ముద్దలాగా ఉంటే సరిపోతుంది. నేను ఇవన్నీ ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టుకున్నాను. నూగు జిమిలి అలాగే పిండి పచ్చిపిండే వేసుకోవాలండి, ఎప్పుడు పొయ్యి మీద పెట్టకూడదు దేవునికి. నూగు జిమిలి కానీ అప్పటికప్పుడే చేసుకోవాలి, రాత్రి మనం చేసి పెట్టుకోకూడదు, నిద్ర చేయకూడదు అంటారు. తర్వాత నేను సొద్దలు ముందు రోజే బాగా నీట్గా గాలిచ్చుకొని వాటిని వడేసుకున్న తర్వాత వీటిని రాత్రంతా గుడ్డలో వేసేసి కట్టేసి పక్కన పెట్టుకుంటే పొద్దునికి బాగా మొలకొస్తాయన్నమాట. ఈ మొలకొచ్చిన వాటిని మనం దేవునికి ప్రసాదంగా పెడితే చాలా మంచిది. తర్వాత ఇవన్నీ ఒక ప్లేట్లోకి తీసుకొని బియ్యం కూడా కలిపేసేసి పక్కన పెట్టుకున్నాను ఒక ప్లేట్లోకి. తర్వాత మనం పుట్ట దగ్గర తీసుకుపోవడానికి పచ్చిపాలు తీసుకోవాలి. అలాగే నేను ఎప్పుడు 2 టెంకాయలు తీసుకుంటాను. అలాగే కాయ, కర్పూరము, పూలు, పండ్లు, అలాగే దారం ముఖ్యంగా ఉండాలండి, పసుపు, కుంకుమ, అలాగే నీళ్లు కూడా ఉండాలి. నేను ఆ రోజు ఒక్క పొద్దు ఉంటాను కాబట్టి నీళ్లు కంపల్సరిగా దేవుని దగ్గర ఆ ఒక్క పొద్దు అనేది చెల్లించుకోవాలి. నేనైతే మధ్యాహ్నం వరకు ఉంటాను, కొంతమంది రోజంతా కూడా ఉంటారు. తర్వాత అయితే నేను చేసుకున్న వంటలు అయితే అన్నము, పులిహోర, చిత్రాన్నము, రసము, పప్పు, పాయసము ఇవన్నీ చేశానన్నమాట. పాయసం కూడా చేసుకున్నాను, ఎందుకంటే దేవుని దగ్గర పళ్ళెం వేసుకోవాలి మేము. దేవుడు అక్కడ పుట్ట దగ్గర చెల్లించుకున్న తర్వాత ఒక్క పొద్దు ఇంటికి వచ్చిన తర్వాత ఈ విధంగా దేవుని దగ్గర ప్రసాదం పెట్టుకొని టెంకాయలు కొట్టుకున్న తర్వాతే మనం ఏవైనా తినాలి. అంతవరకు ఒక్క పొద్దు ఉండాలన్నమాట. ఈ విధంగా దేవుని దగ్గర మొత్తం ప్లేట్లలోకి తీసేసుకొని దేవుని దగ్గర పెట్టేసి టెంకాయ కొట్టుకుంటున్నాను. నేను పుట్టకు తిరిగేది కూడా నీకు వీడియో పెడతానండి. ఈ వీడియోలో మీరు బాగా చూసినట్లయితే నెక్స్ట్ వీడియో అది కూడా పెడతాను. తర్వాత వరలక్ష్మి వ్రతం కూడా ఏ విధంగా చేసుకున్నాము, మేము వాయనం ఇచ్చాము మా వదిన వాళ్ళకు, మా ఇంటి దగ్గర ఉండే ముత్తైదువులకు, వాళ్ళందరికీ వాయనాలు ఇచ్చానన్నమాట. అది కూడా నేను వీడియో పెడతాను. మీరు మంచిగా ఆదరించి నా ఛానల్ను మంచిగా మీరు ఈ వీడియోను చూసినట్లయితే నేను తప్పకుండా అవి నెక్స్ట్ వీడియోలన్నీ పోస్ట్ చేస్తానన్నమాట. నేనైతే దేవునికి ఈ విధంగా అలంకరించుకున్నాను. మనము మిడిల్ క్లాస్ ఫ్యామిలీస్ పెద్దగా మీరు చూసేదానికోసమని నేను అలంకరించను. నేను డైలీ ఏ విధంగా చేసుకుంటానో అదే విధంగానే అలంకరించుకున్నాను అన్నమాట. ఆ విధంగానే దేవునికి ప్రసాదం అన్నీ నూగు జిమిలి అవన్నీ పెట్టేసేసి మనం ఇంట్లో ఏం వంట చేసుకున్నామో అవన్నీ దేవుని దగ్గర పెట్టేసేసి వాటిని మనము ముందుగా రుచి చూడకూడదు అన్నమాట. రుచి చూడకుండా వాటిని చేసుకోవాలి. తర్వాత టెంకాయ కొట్టేసుకొని దేవునికి హారతి ఇచ్చేసేసాను. ఇప్పటితోటి నాకు ఒక్క పొద్దు అనేది అయిపోయింది. చాలా బాగా జరిగిందనమాట. అంటే నేను వరలక్ష్మి వ్రతం రోజే 2 చేసేసుకున్నాను. ఉదయాన్నే పుట్టకు పెట్టేసేసుకొని సాయంత్రం వచ్చేసేసి వరలక్ష్మి వ్రతం అనేది చేసుకున్నాను అనమాట. 2 వీడియోలు ఒక దాంట్లో పెట్టలేను కాబట్టి మరీ లెంగ్తీ అయిపోతుంది కాబట్టి ఈ వీడియోను ఇంతవరకు ఎండ్ చేస్తున్నాను. ఈ వీడియో అందరికీ నచ్చుతుందని అనుకుంటున్నాను. నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేసి కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు.